సాధారణంగా ట్రైన్ సౌండ్ అనగానే చిక్కుబుక్కు చిక్కుబుక్కు అని అందరికీ గుర్తొస్తుంటుంది. రైలు కూతను బట్టి జనాలు రైలు వస్తుంది అని అర్థం చేసుకుని స్టేషన్ల వద్దకు పరుగులు తీస్తుంటారు. అయితే ఒకవేళ ట్రైన్ సౌండ్ అలా కాకుండా కుక్కల అరుపులే ట్రైన్ కూతలా ఉంటే ఎలా ఉంటుందో ఊహించుకోండి. డిఫరెంట్గా ఉంటుంది కదా. అయితే అలా ఎలా ఉంటుంది, ఉండబోదు అని అనుకుంటే మీరు పొరపడినట్లే. అక్కడ కుక్కల అరుపులే రైలు హారన్గా ఉన్నాయి. ఎందుకంటే కుక్కల కూత వేసే ఆ ట్రైన్స్ జపాన్లో ఉన్నాయి. టెక్నాలజీలో అతి వేగంగా అభివృద్ధి చెందిన దేశంగా జపాన్కు పేరుంది. జపాన్ రైల్స్ వెరీ అడ్వాన్స్డ్ అన్న సంగతి ప్రత్యేకంగా చెప్పనక్కర్లేదు. బుల్లెట్ ట్రైన్స్ ఇక్కడున్నాయి. అయితే ఈ దేశంలో ట్రైన్స్కు వన్యప్రాణులు బ్రేక్స్లా మారాయి. ఈ క్రమంలోనే రైల్వే ట్రాక్స్పై వందలాదిగా జింకలు ప్రాణాలు కోల్పోయాయి. దాంతో ప్యాసింజర్స్ తమ గమ్యాన్ని చేరుకోవడం ఆలస్యమయ్యేది. అయితే ఇలా జింకలు రైల్వే పట్టాలపై రావడానికి గల కారణమేంటంటే రైల్వే ట్రాక్కు హిల్స్కు మధ్య జరిగే యాక్షన్లో కొన్ని ఐరన్ ఫిల్లింగ్స్పై కెమికల్ రియాక్షన్స్ జరుగుతాయి. అవి ఆకర్షించే రుచి కలిగి ఉండగా వాటిని నాకేందుకుగాను జింకలు ట్రాక్స్పై వస్తుంటాయి. అలా వచ్చిన జింకలు ట్రైన్స్ హారన్ కొట్టినా ఆ ప్రదేశం నుంచి వెళ్లకుండా అలానే ఉండిపోవడం వల్ల ప్రాణాలు కోల్పోతున్నట్లు రైల్వే అధికారులు గుర్తించారు. ఈ నేపథ్యంలోనే ఈ సమస్యను పరిష్కరించేందుకు గాను చర్యలు చేపట్టాలనుకున్నారు. జింకల ప్రాణాలను కాపాడేందుకు రైల్వే ట్రాక్పై సింహం పేడను ట్రాక్ పొడవుతా పూసి ఉంచారు. దాంతో జింకలు ట్రాక్ పైన సింహం ఉందని భయపడి రైల్వే ట్రాక్స్ పైకి రావడానికి భయపడి ఆయా ప్రాంతాల్లోనే ఉండిపోయాయి. ఇక్కడ సమస్య పరిష్కరించబడిందని అధికారులు అనుకున్నారు. కానీ వర్షం పడినప్పుడు సింహం పేడ కొట్టుకుపోవడంతో కథ మళ్ళీ మొదటికి వచ్చింది. దాంతో ఈ సమస్యను శాశ్వతంగా పరిష్కరించేందుకు గాను అధికారులు రైలు కూత శబ్దానికి కుక్క అరుపులను జోడించారు. 20 సెకండ్ల పాటు కుక్క అరుపులు వినిపిస్తుంటే జింకలు ట్రాక్ మీద నుంచి వెంటనే పారిపోతున్నాయి. ఈ విషయాన్ని గమనించిన రైల్వే అధికారులు కుక్కల అరుపులే హారన్గా ఉంచారు. మొత్తానికి అలా వన్యప్రాణుల రక్షణ కోసం జపాన్ రైళ్లు కుక్కల్లా అరుస్తున్నాయి. చూసారా, జపనీస్ ఐడియా అదిరిపోయింది కదా. అయితే ఈ దేశంలో అన్ని ప్రాంతాల్లో కాకుండా వన్యప్రాణులు అధికంగా సంచరించే ప్రాంతాల్లోనే ట్రైన్స్ కుక్కల్లా అరుస్తుంటాయి. ఇవి ఈ వీడియోకి సంబంధించిన పూర్తి విషయాలు. ప్రతిరోజు తెలుగు వార్త విశేషాల కోసం మా తెలుగు స్టాప్ ఛానల్ని సబ్స్క్రైబ్ చేసి గంట నొక్కడం మర్చిపోకండి. ఫేస్బుక్, ఇన్స్టా, ట్విట్టర్, డైలీ హంట్లో తెలుగు స్టాప్ను ఫాలో అవ్వండి. నిరంతర విశేషాల కోసం తెలుగు స్టాప్ వెబ్సైట్ను చూడండి. యాప్ని డౌన్లోడ్ చేసుకోండి. అన్నీ సులభంగా తెలుసుకోండి.